హాయ్ ఫ్రెండ్స్, నా పేరు షేక్ వలీ. అయితే వాష్ బేసిన్ పాయింట్ ఉండే ఇక్కడ ఏదైతే వాష్ బేసిన్ పాయింట్ ఉండే వాష్ బేసిన్ పాయింట్ తీసేసి వాష్ ఏరియా పాయింట్ ట్యాప్ ఇద్దామని చేస్తున్నా. ఇంటి ఓనర్ వాళ్ళు ట్యాప్ ఏమన్నారు, ఆల్రెడీ వాష్ ఏరియా ఉంది, అయినా వాష్ ఏరియా ఇంకొకటి కావాలంటారు. సరే, వాష్ బేసిన్ ఇచ్చిన పాయింట్కి మనము ట్యాప్ ఇస్తున్నాం వాష్ ఏరియా. సరేనా, ఈ విధంగా చేసుకుంటే సులభంగా ఉంటుంది. గడ్డ నిప్ప సెక్షన్ నిప్పలు తీసుకుని ఇట్లా తీసుకుంటే అయిపోద్ది. చూసారా ఫ్రెండ్స్, నేను ఫస్ట్ 2 బ్రాస్ ఎల్బోలు తెప్పించిన, 2 జే నిప్పలు ఒకటి ప్లస్ మన ఎల్బో ½ ఇంచ్ 2 తెప్పించడం జరిగింది. తర్వాత ఆలోచించిన ఇటు తిరగది గోడ ఉంది అని, సో తర్వాత ఇట్లా ఆలోచించిన. నా ఆలోచన బరబనా ఫ్రెండ్స్. చూసారు ఫ్రెండ్స్, బాకెట్ పెట్టుకోవచ్చు, మంచిగా హాయిగా వెళ్తుంది. మన ఏదో మెజర్మెంట్ పక్క 30 ఇంచులు పెడతాం, 30 ఇంచులు బరబర్ వచ్చింది.